অখান কুনু মশার দাঁত নি, হে? আর ওসিয়ত নাই, তে ফুড়িন ফালিবার দরকারটা কিতা, হে? ফুড়ি এগু বিয়া দিলায়, ইগুর লগে কত কিচ্ছু করা লাগে। যাই কিছু মানষরে দাওয়াত দিয়া আই, বেয়াইয়ে পয়লা মশা লইয়া আইতরা, তে সারা খাবাও যাইতো না, কিচ্ছু না। পয়লা মশা লইয়া আইতরা, তে কত জিনিস আনবা, উদাহরণ, চুঙ্গা, মাছ, মাংস, দই থাকি লইয়া, টিসা টিসা সব জিনিস আনবা, ইটা অততা কেউ খাইতো পারতে না। ও বা, জাকির মিয়া বাড়িত নি বা? ও বা, ও বা, বারো থুড়া, বাড়িত থাকো তে। আরে ও, কিতা অইছে? এরে, কাম নি? বেয়াইয়ে মশা লইয়া আইতরা, পয়লা মশা। ইতা কততা লইয়া আইবা, ইতা খাইতো কে? তুমার দাওয়াত আইজ বিয়ালি বেলা, বুঝছো নি? যেলা অউক থাকিও, ইতা একলা খাইতে পারতাম নায়। আর তুমি যাইও, আইতে কিছু লইয়াও আইবায় লগে। আর যেলা অউক যাইও, মিস মারিও না। ইতা বাদে আমার ফালানি লাগবো, বুঝছো নি? আচ্ছা, তে বিয়ালে যাইমু। আইও, আইও, যেলা অউক মিস মারিও না। ইতা পয়লা মশা, ইতা অততা খাবাও যাইতো না, বাদে সব ফালানি লাগবো, হে? ইতা ফালানি তো বালা নায় আসলে। যাই ও বাড়ি, ও বাড়ি রমজান মিয়ারে দাওয়াত দিয়া আই গিয়া। ওখান লাগাই দাও ভিতরে দি, আমি আই বাড়ি গ্রাম থাকি। আচ্ছা, কিছু মানুষ কই আইছো, ও বাড়ি রমজান। ও ভাই রে। আমিরুল ভাই, নি কিতা খবর? আমি আই তুমার গেছে। ওই তুমার ফুয়াক বিয়া দিছলাম নি। আইজ বেয়াইয়ে মশা লইয়া আইতরা। আইজ বিয়ালি বেলা তুমার দাওয়াত। যেলা অউক তুমি যাইও। ও, তুমার তো পয়লা মশার। ওই পয়লা মশা, ইতা বউত সামান আইবো। ইতা সারা খাবা যাইতো নায়। বাদে ফালানি লাগবো। ওটার লাগি আরো কিছু দাওয়াত মানুষ দিছি। সারা আইবা, তুমিও যাইও। যাইমু। মিস মারিও না, বুঝছো নি? যাইমু, যাইমু, বাদে যাইমু। অইলে কিতা জানো নি? অত জিনিস খাবা যাইতো না, ইতা বউত সামান আইবো। ওই, যাইমু, যাইমু, যেলা অউক, যাইমু। মিস মারিও না। অইবো, যাও। যাই হগুর গেছে, ও বেটারে দাওয়াত দিয়া আই। ও বেটা, ও, হুন দে রে। ও বেটা, তুই বাড়িত যারে নি? অয়, অয়। তে কাম কর, আমি আর বাড়িত যাইয়ার না, তান কবরে যাইতাম আছলো। তে আইজ বিয়ালি বেলা আমার বাড়িত যাইতা, পয়লা প্রথম নানি, আগর মাইয়া মশার, ইতা বউত সাই সামান আইবো, ইতা খাইবার মানুষ নাই, বাদে ফালানি লাগবো। আমার বাড়িত তো মানুষ নাই। তুই না আর তোর হুরু ভাইয়ে, তোর বাপর লগে আইস, বুঝছত নি? আচ্ছা। কইস, আমি কইছি তুমরারে আইবার কথা, হে? বিয়ালকুর দাওয়াত, বুঝছত নি? আইস। কটা বাজে দেখরায় নি? বেইল তো প্রায় হবতি অইয়ার। এবলা তো 2:30টা বাজি যাইবো, কিন্তু মশা লইয়া এখনো আইন না। বুঝতাম পারলাম না যে ইতা মশা এখান অত দেরি করি লইয়া আওয়া লাগে নি। আইতে তো ধরো আগতিলা রাইত মশা মানষে ঠিক করিলাইন। তারপর টাইম 2:30টা বাজি আর কুন সময় আইতা আর কুন সময় মানু আওয়া লাগাইয়া আসবে। ওই তো সারা মানষরে খাবাইতাম কুন সময়, এর বাদে খাবাইলে অইতো না তো, মানষরে আর বাটিয়াও দেবা লাগবো। ধুর, ওদি বউত ইতা হালত খতরা রে। কুনুগু নাই, ওই সানাত গরম দে। ও ভাই, আছইন তুরা? আটিয়া আইতরা না, অটো লইয়া আইতরা? এরে, তোর হউর তো আবো আইলা না, কইলে তো আইল নু মশা লইয়া আইতরা। এই বাক্কা বাড়ছে সারা দিনটা গেলিয়া। প্রায় 3টা বাজি আসছে, এখন পর্যন্ত আইতরা না। ইতা তো কিছু বাটাবাটিরও ব্যাপার আছে না নি, হে? খালি ঘরো খাইবায় নি, মানু তো আইতা, ইতারেও খাবাইতায়। ইতা ওলা দেরি করি অইবো নি কও চাইন? তুই এক কাম কর, গিয়া ঘরো গিয়া কইনা বেটিরে দিকা, তাইন ফোন উন করছলা নি, করিয়া দিকাইলা নি। দেখ, ফারা মানষরে কইছি, ইতা মানু আইবা, যুদি আইজ আইন না, একারে আর বেইজ্জত অই যিমু গিয়া, আর মানে আর শরীলো চামড়া থাকতো নায়। কি আল্লটটা কররা দেখরায় নি, 2:30টা বাজি আসছে, 3টা বাজি আসছে, হে? এখন মশা লইয়া আইবার সময় নি? তুই ঘরো যা, গিয়া জিকা কিতা, বেটিয়ে ফোন করছে নি, যা, জলদি যা। আব্বায় বুধবাই মশা খাইতা করি একবারে পাগল অইগেলা। ইতা যুদি মানষে হুনইন কিতা কইবা? শরম না নি? আমরা কিতা কিচ্ছুর অভাব নি? আর চুঙ্গা চুঙ্গা ইতা তো আমরা নিয়া পুড়িয়া খাইতে পারমু না নি? তুই কিতা জানোস? তুই কিতা বুঝাইবে? পয়লা তো মশার, হে? গাঁওর মানষে জানতা না নি? বুঝতা না নি বুলে মশার আমার বাড়ি? তুই আগে আগে মাথা লাগাই দিলে গিয়া। তুই আমার থাকি বেশ বুঝোস নি, হে? আমার থাকি বেশ বুঝাত লাগিস না। যা ভাই, তুই বরং আগুয়া কি যা। নিজে কুনুবায় গেলামও না, খালি ও মশার বাড়ছাইতে আইতে। ওই আর বুলে বালা বড় মশা আইবো। এর বাদে নিজেও খাইতাম, মানষরেও বাটিয়া দিতাম। ইতা, যা আগুয়া, আগুয়া। দেখ, যুদি মিস উস মারে, একারে বেইজ্জত অই যিমু গি। আমি যাইতাম উইতাম পারতাম নায়। শরম গিয়া কিলা অনো মশা আর হুনিয়া যাইতাম গি। ইলা যুদি বাটিয়া উটিয়া দেওয়া লাগে গাঁওত, তে আমরা আনমু, আনিয়া বানাইয়া বাটিয়া দিলাইমু। আরেক বেটায় আনতা, আর তুমি নিয়া ওটা বাটিতায়। আমি পারতাম না, তুমি আগুয়াই আনো গিয়া যাও। হে, কিতা মাতিলো দেখরায় নি? কাইল বিয়া করলো, আর আইজ হে তার হউরর পক্ষ লইলার। আমি তারে কই বুলে, "ভাই, আগুয়াইবার লাগি," হে আগুয়ার না। কিতা মাত মাতিলো, হে? মশা ইতা তো পুরনা জমানা থাকি ওলা চলিয়ার। আর আইজ হে তার হউরর পক্ষ লইলো। দেখিছইন তুরা? বেইল তো এবার সভাপতি অইয়ারছে, কিন্তু তো এখন পর্যন্ত কুনু খবরাখবর নাই। চিন্তা করি পাই না যে যুদি বেটা মশা লইয়া না আইলে তো আমি আর একারে বেইজ্জত অই যিমু গিয়া। গাঁওত কত মানষরে কইছ, কিগুরে খানো। কুনুগু, কিগু আগুয়ানি তো কিগু। ওহো, ও তো দেখিয়ার। এরে, ইতা কিতা লইয়া আয় বেটায়? ছাত্তির আগে করি দেখি, টবো করি। নিশ্চয় করো ইয়ারো আর। বুড়া মানু মনে অয় পারতরা না, যা পারতরা অতখান তাইন বইয়া আনতরা আরে। সম্ভবত ই টবো মাংস টাংস অইতো পারে। দেখি, না, আইবো, আইবো। ইটা নয়া মশা রে বা, ইটা ইলা লইয়া আইতা নায়। ইটা বউত বড় করি লইয়া আইবা। যাক, বউত চিন্তা করছলাম যে মশা আর নি না নি। মশা তো দেখি আর আর। আচ্ছা, যাক, বই আমি। বেটারে আগুয়াই আনা যে, না কাম নাই, কইবা মনে অয় মশার পাগল নি কিতা নি। আউক, আউক্কা বে, আউক্কা। আইতে আমার দেরি অই গেছে মনে কয়। মশাখান লইয়া যাই না দেই। পয়লা করতো মশা, বেয়াইও কইছে 2টার সময় আইমু। শরীরও ভালা নায়। এ আল্লাহ তো আইছি। ইয়া, উনি বেয়াই দিকে বারে বনো। ও বেয়াই, সালাম আলাইকুম। বেয়াই, ভালা আছইন আপনে? ইয়া আল্লাহ। বউক্কা, বউক্কা। অপেক্ষা করতা মনে কয়। ও, খুব অপেক্ষা করি। দম লউক্কা। দম লউক্কা। জি, ও তো কম। ওখানে কুয়া করো। ইয়া আল্লাহ। শানাত। আর কিতা করতা? আছি, ও ভাই, আছে। আচ্ছা, এগুতা হোক। হ্যাঁ। আরে কাম কর, তুই বাকি ওতা আগুয়াই আনগি যা, মনে করে আইতরা। তুই আগুয়াই বাকি ওতা আনগি যা। বইয়া আনতে মনে অসুবিধা অর, যা। যা, ফটাফট যা, ইগু আইয়া নিবা। ও বেটি, খানো ওগু নেওছে নি? কিতা? বাকি আরো রইছে না নি করে? ও, জি না, আর কিছু নাই। হে? ইতা কিতা মাতইন? ও শেষ নি? জি না বেয়াই, আর কিছু নাই। ও মশা এখান হুরু মুরু চাউল 3 কেজি গাইয়া রান্দিয়া, আর ওটা ডিম দুগু দিয়া, মাছ দুই চাইর টুমা দিয়া, আর ও মুরগি এখান হুরু মুরু জবো করিয়া, কইলাম যাই বেয়াইর বাড়িত, বেয়াইরেও দেখি আইম, ফুড়িও দেখি আইম। জানে ও মরি গেছে। মশা খান লিয়া আইছি। অনে একেবারে মরি গেছে, জানে মরি গেছে। কিতা রে, কিতা করতাম কছাইন? আব্বা, আমিও কোনে কি? তো ইগু তো, ইগু নিয়া কিতা অইতো? ইগু দি কিতা করতাম দেখো কছাইন, আমার গুষ্টি আন কত বড়। এর বাদে কত মানুষ দাওয়াত দিছি। ওগুনে কি, ওগুনে কি, তুই দৌড়র দৌড় আগ বাড়িলাস। হে? কইয়ার বেয়াইরে, আপনার কুনু আকল আন্দাজ এক জিনিস নাই নি? হে? ওই যে মশা অখন লইয়া আইলা। আমি কিতা গাঁওত ইজ্জত হুরমত বাঁচাইতাম না নি না কিতা? হে? কুন মুখে লইয়া আইলা আপনে ও মশা অখন ছাত্তির আগে করিয়া? কইন যেন আপনে ও মশা লইয়া আইলা? হে? পয়লা অত মশা, ইখান তো আমি একলাও খাই ফেলাই দিমু। আর কারে কিতা দিমু? হে? আপনার ফুড়িয়ে কিতা খাইতো? দামদে কিতা খাইতো? এর বাদে গাঁওর কত মানুষ দাওয়াত দিছি। এর বাদে আমার গুষ্টি কত বড়। আর আপনে ও মশা অখন লইয়া আইলা দেখি কইন যেন। আপনার আর কি কুনু কাণ্ড জ্ঞান নাই? আরে বা বেয়াই, আপনে যেতা মাতিতরা রে বা, আমার তো ইলা কুনু ওসিয়ত নাই রে বা, আমার ওসিয়ত অনুযায়ী আমি গরিব মানুষ, ও কুনু রকমে জোগাড় করিয়া আর ওখানতা আনছি রে বা। আর আপনে যেতা মাতিতরা রে বা, আমার তো আর যা আছে ওসিয়ত আছলো, আমি ও ওসিয়ত অনুযায়ী আপনার বাড়ি লইয়া আইছি, বুঝছইন নি? আর আপনে গুসা করইন না নি রে বা। দেখো চাইন আল্লত, ওখান কুনু মশার জাত নি, হে? আর ওসিয়ত নাই, তে ফুড়িন জালিবার দরকারটা কিতা, হে? ফুড়ি এগু বিয়া দিলায়, ইগুর লগে কত কিচ্ছু করা লাগে, যতদিন পর্যন্ত ইগু বাঁচিয়া থাকে, অতদিন পর্যন্ত ইগুর বাড়িত খোঁজ খবর লওয়া লাগে। আপনে ও মশা লইয়া আইলা, গাঁওর কত মানুষ দাওয়াত দিছি আমি, এর বাদে আমার গুষ্টি কত বড়, একটা আধা গাঁও আমার গুষ্টি, হে? আর ও মশা লইয়া আপনে আইলা, আপনার কি শরম করলো না? চকুত কুনু পর্দা নাই নি আপনার আর, হে? ও মশা লইয়া আইলা আপনে, ছাত্তির আগে ও লইয়া আইতরা। যাইন আপনে আপনার মশা অখন লইয়া। এটা কি বেশ তো আপনার মেকুর লাগে। যাইন আপনে আপনার অখন লইয়া। আব্বা, আপনার কিন্তু ইতা করা ঠিক অর না। দে এমনে মারমু চড়। দেখরায় নি? ঠিক ও ঠিক, তুই না আমারে হিকাইতে নি। আচ্ছা, বেয়াই। ও ভাই হুন, তুই কিতা ইনো মাতস? যা করো, করে যা। ইটা কিন্তু আব্বা। না, যা আর কিন্তু কান্তু নাই। যা, আপনে অখান লইয়া যাইন। পারলে বালা করি মশা এখান দিবা। সুঙ্গা, টুঙ্গা সারা, জি না। লইয়া যাইন আপনে, লইয়া যাইন। না রে বা, যাইন, যাইন। আপনে লইয়া যাইন। উবা কো বে। কিতা আরম্ভ করছে? হুনো কুয়া। তা মশা লইয়া আইলা নি? অখান কুনু মশার জাত নি? ইতা তো আমার বাড়ির মেকুরে টেকুরে, ওটায় মুরুগ আছে, এটাই বেশ খাই ফেলাই দিন। আচ্ছা, বেয়াই। যাইন, যাইন। তা ফুড়িগু দেখো, দেখে যাই না। না রে বা, ফুড়ি দেখবার নাই, যাইন। হুনো কুয়া। ফুড়ি দেখবা। হুনো কুয়া, বেয়াই। ফুড়ির লগে যদি আপনার অত মায়া অইতো, আমার মাত হুনো কুয়া। বড় মশা লইয়া আইলা অনে। এরে, আমরা তো গরিব মানুষ, আর আমার টাইম পয়সা কড়ি নাই, আনতাম পারছি না। আর আপনে এক কাম করো কুয়া, আপনার গুরু কইতা বড়, সুঙ্গা সাঙ্গা আনতা। আইতা আমরা দেই না রে বা, ইতা তো আইজকাইল, ইতা তো আগর যুগো মানষে দিছইন, বুঝছো নি? এখন ইতা মানষে খাইন না, ও জানিয়া কইলাম তো দিবার কাম নাই। আমি তো গরিব মানুষ জানরায়। আর মোবাইল ওগু তুমি নেউক্কা গিয়া, ওগু বেচিয়া, আর আপনে সুঙ্গা সাঙ্গা আনিয়া ফুড়িয়ে আপনার গাঁওর মানষরে খাবাই লিও। না, না, মোবাইল ওগু বেচিয়া দিতে, ইগু কত বিকিবো মোবাইল? ইগু লইছি 25,000 টেকা দিয়া, আমার ফুয়ায় দিছিল বিদেশ থাকি। আর এখন বাক্কা বিকিবো। 25,000 নি? ওই, এক 10,000। 25,000 দিলিস নি? ও, 10,000 টেকা। তে দেই, দেই নকু, একবারে আমার নিজর মান সম্মান তো রক্ষা করতাম। ধরো, মশা ওখান দেখুয়া। আচ্ছা, তে আর যখন মোবাইল দিছইন, ওগু বেচিয়া দিও। জি না, খাইয়া যাইবা। জি না। জি না। আয়, আয়। তুই তাকে খাইয়া যাইবা রে বা। ও বেয়াই, গুসা করছইন নি? তে আর যাও। ওই সানাত কানো রে? ও সানাত। ও বাড়ি আছইন? তোর তো হউর গেছইন গিয়া। কইছলাম খাইয়া উইয়া যাইবার লাগিয়া। আর জো কর। ও তোর হউরে মোবাইল ওগু দিয়া গেছইন আরি। কইছইন ওগু বেচিয়া আর গাঁওর মানষরে কিছু মশলা উসলা ওটা বাটিয়া দিলাইতাম, কইছইন 25,000 টেকার মোবাইল। তে আর ওগু বেচিলাইস, বেচিয়া বিয়ালে কিছু খরচ উরচ আনিস। এখন গাঁওত তো মানষরে কইলিছে জাগাত তো খাবাইন লাগবো মানষরে। মান সম্মান তো বাঁচাইতে নানি। ও নেও ধরো, ওগু নেও বিয়ালি বেলা বেচিয়া, আর ওগু দিয়া ও খরচ উরচ কিছু আনিও। মোবাইল রাখি লিছইন? আপনে মোবাইল রাখি লিছইন নি? মোবাইল রাখি লিছইন নি, তোর হউরে দিয়া গেছইন। ও মাত হুনিয়া। কিতা আমিরুল ভাই, কিতা খবর? মশা আইছে নি, ইতা মনে হয় কিছু বাটাবাটি করি লইছো। ও দেখরায় নি, ও মশা লইয়া আইছে বেটা। আচ্ছা দেখি কওছাইন, ও মশা দি কিচ্ছু অইবো নি? ও বেটায় বাদে মোবাইল ওগু দিয়া গেছে, কইছে ওগু বেচিয়া আর কিছু ও খরচ উরচ আনিয়া ওটা গাঁওয়ালারে বাটিয়া উটিয়া দিতাম আরি, আর মানষরে খাবাইতাম, নিজেও খাইতাম। তে কাম করো, ধরো ওগু নেও। দেখো কাছা চা। ই মোবাইল এগু রাখলায় কিতার লাগি? কি কাম তোমার মোবাইল? কিতা করতাম দেখি কওছাইন। গাঁওর মানষরে তো দাওয়াত দিছি, সারারে বাটিয়া সাটিয়া দেওয়া লাগবো না নি, নিজর মান সম্মান এখান আছে না নি, ইখান বাঁচাইতাম না নি দেখি কওছাইন। হ্যাঁ, ও মোবাইল রাখছি আমি। দেখরায় নি, মুরব্বি মানুষ কিমান mobile phone tone করে, তার বেটার ফুয়ায় দিছে। এখন ও তুমি ও মোবাইল ওগু রাখি লিলায় মশার কারণে। কিতা আলামত লাগাইলায় তুমি? তে কিতা করতাম দেখি কওছাইন। ও দেখো কাছা চা, আব্বায় ওটা ঠিক করলা নি? ও দেখছি তাইন খুব বেজার অইয়া যাইতরা কান্দি কান্দি, মোবাইল ওগু রাখি লিছইন আব্বায়। তে কিতা করতাম কওছাইন? বেটার কুনু আকল আন্দাজ নাই নি? পয়লা ও তো মশা, ও ওটা লইয়া বেটা আইছে। ও মশা অন লইয়া বেটা আইলো কিলা? কিতা রে বা আমিনুল ভাই, ইতা কিতা ব্যবহার করলায় তুমি মানুষটার লগে, হ্যাঁ? তোমার ফুয়ায় কর বেটায় কান্দি কান্দি খাজুল অইয়া গেছে বারইয়া। আচ্ছা, হুনো চাইন মাত, তুমি যেন এক মশা এখান আইতো কইয়া আস্তা গাঁও দাওয়াত দিলাইলায়, আস্তা গাঁওর মানুষ কইলিলায়, ইখান কিতা বেটায় জানেন নি তুমি আস্তা গাঁওর মানুষ দাওয়াত দিবায়? আর ও যেন যে বেটার ফুড়ি তুমি আনলায়, ফুড়ির একদিন থাকি লইয়া 18 বছর পর্যন্ত যেন বেটায় ফালিলো, রক্ত মাংসর শরীলর ঘাম ঝরাইয়া, ও ফুড়িরে খাবাইয়া, পড়াইয়া, বড় করিয়া, আনজান, চিনে না জানে না, তোমার ফুয়ার লগে বেটায় বিয়া দিলো। কত বড় কুরবানি বেটায় করলো, করিয়া বিয়া শাদি দিলো। আর এর বাদেও তো বেটা গরিব মানুষ, আমি খবর পাইছি, বেটায় তো মশা লইয়া আইছে। আর আইজকাইল হুনো চাইন, ওয়াজ নসিহতো সব মসজিদো, প্রায় সব মসজিদো কইন, মশা মাছা, ইটা টোটাল হারাম। তুমিও তো সব সময় ওয়াজ নসিহতো দেখছি যাও তুমি। এর বাদেও তুমি যেন ও মানুষটারে ও জুলুম খান করলায়, ইটা জুলুম করিয়া মশা খাবাও নে, নজিস খাবা বউত বালা, বুঝছো নি? কিতা মাতস বেটা, হে? আমরা 14 সিঁড়ি থাকি লইয়া মশা লইয়া ইতা খাইয়ার চলের, ওলা আর এখন কিতা নয়া ইতা বন্ধ অইছে কিনি? করউক্কা বেচা করলে ওয়াজ নসিহত। করলে কিতা অইলো? মশা তো লাগবো। মশা আউক্কা লইয়া। তোমার 14 গুষ্টিয়ে মশা খাইয়া ইতরা করায়। অয়। 14 গুষ্টিয়ে যে ভুল করিয়া আইলা, তুমিও আইজো ভুল করতায় নি? হ্যাঁ? ইখান বদলিতো না নি? আউ যেন বেটার জানর লগর টুকরা ফুড়ি তোমার ফুয়ার লগে দিছে। আর ও আইজ তুমি মশার কারণে বেটারে ফুড়িগুর মুখ দেখতে দিলায় না, দূর দূর চে চে করি বার করি দিলায়। কি জাত মানুষ রবো তুমি? হ্যাঁ? আমরা গাঁওরও একটা মান সম্মান নাই নি? কিতা মাত মাতো ইতা? খালি মশা, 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 মশা। তুমি লইয়া আনি খাইতে পারতায় না নি? আর মশা খালি কিতা একতরফা বেটায় দিতো নি? তোমার ই আগলে দেন না নি? আইজ হে বেটায় যদি তার ইচ্ছা মতো ওসিয়ত ফাকির যদি আনিয়া মশা এখান তোমারে দের, তে নিয়ম অইলো তুমিও তারে মশা এখান দিতায়। খালি তুমি একলা খাইতায় ইলা না। তুমি কিতা ফুয়ার বাপ অইছো করি এক সোয়াঙ্গ অইগেছো নি? ইতা যদি হুনো, যদি আল্লার হুকুম অইতো না, এক বেটায় তার ফুড়ি আরেক বেটার ফুয়ার লগে বিয়া দিতো, ইখান যদি আল্লার হুকুম অইতো না, তে কুনু মানুষ যাতে কোটি টেকা দিলেও তার জানর লগর টুকরা ফুড়িরে কেউ পরর ঘরো দিলো না অনে। ইখানে একমাত্র আল্লার হুকুম থাকায় মানষে আইজকাইল ই কুরবানি দের। ওই বেটা হুনছাইন, তোরে কইয়ার। তুই তো আর তোর বাপর লাখান পুরানা আমলই মানুষ না। আইজকাইলকুর যুগর ফুয়া, পড়াশুনা করছত, তোর বাপরে বুঝাইতে পারস না নি? আমি তো চাচা আব্বার উপরে মাততে পারি না, তাও আমি থুড়া মাতিছিলাম, আব্বায় বুঝি যায় না আমার ভাই। আরে বাবা, আব্বার উপরে মাততে পারি না, ঠিক আছে, ন্যায় বাক্যির অন্যায় মাততায় নি, ন্যায় বাক্যির মাততায়, যুক্তিসঙ্গত মাততায়, আব্বারে বুঝাও। আমিরুল ভাই, আমি গুছাই বিদায় বাক্কা মাতিলাইছি, ইতা মনো ধরিও না। কিন্তু ভাই হুনো, অউ যে তুমি যে ব্যবহারটা করলায় তুমার বেয়াইর লগে, ইতা কিন্তু আল্লায় কুনুদিনও ছাড়িয়া দিতো না। ইতা জুলুম অইগেছে, তুমি জুলুম করিলাইছো, জুলুমকারীরে আল্লায় কুনুদিন ছাড়িয়া দেয় না। যার কারণে হুনো, এখনো সময় আছে, মানুষটারে কিমান ফতো গিয়া পাইতে পারো, তার বেটারে বুঝাইয়া, মায়ার ডাক দিয়া, মানে ভুল মানুষ মাত্রও অয়, তুমি তানরে আনিয়া খুশবাস করিয়া, কমসে কম বেটার ফুড়িগুর লগে এক দুখান মাত মাতিয়া, অখানতা করিয়া দেও রে বা, যাও চাইন। হাছা রে ও ভাই, আমি তো ই যে কাম করছি, ইটা তো মারাত্মক ভুল কাম করছি দেখিয়ার। নিজে নিজর ভুল যখন মানষে বুঝিলায়, তখন আল্লায়ও মাফ করিয়া দেইন। হুনো আমিরুল ভাই, অউ তুমার তানর লাখান কয়জন মানষে অউ সব ব্যবহার করিয়া গোটা সমাজরে ধ্বংস করিলিলা, বুঝছো নি? তুমার যুদি অত উয়ামা, তুমার মনো করি বুঝিয়ার তুমি 10 জনর লগে চলাফিরা করতায়, তুমার একটা মানে বড় মানষি আছে, যেন মানষরে খাবাইতায়, ইয়ে করতায়, ঠিক আছে, নিজে লইয়া আনিয়া বাজার থাকি চুঙ্গা 50টা ফাব লইলাও, বিরুন চাউল 20 কেজি লইলাও, লইয়া আনি ফুড়িয়া সব মানুষ ডাকিয়া জমাইয়া বইয়া খাবাও, বালা জিনিস। পরর উপরে আশা করিয়া তুমার বেয়াইর উপরে তো ই সদমাটা তুলিয়া লাভ নাই। আচ্ছা, ও ভাই, হুনো, ইতা তো এতর দিনে ইয়ালে মশা মশা মানষর বাড়িত আয়, আমরারেও আনিয়া দেইন তুরা তুরা। প্রায় তো একদিন দুই দিন মাঝে তুই আনি দেইন। আমিও কইয়ার বুলে যে, ওলা আমার বেয়াইর বাড়ি থাকি আইবো, আইলে আমি ওলা মানষরে বাটিয়া উঠিয়া দিমু। তে নিজরও এক জুয়া থাকবো, মুখ থাকবো। এবলা তো দেখিয়ার ইতা সারাউ তো ভুল, ইতা সারা ভুয়া। আরে বা ভাই, ও হেরা ওলা বেআন্দাজিগিরি করতা, তুমিও তারার লাখান বেআন্দাজ অই যাইতায় নি? হ্যাঁ? না, ইতা তো ঠিক তো, মাত তো ঠিক আছে। ইতা টোটাল ইতার থাকি লিপসা হরাইলাও। ইতা লিপসা বড় বাদ জিনিস। একজন যে কুনুগুর পয়সা আছে, কুনু ফুড়ির বাপর, ধনী মানুষ, হে রুজি রোজগার করে লাখ লাখ টেকা কামায়, হে তার ফুড়িরে 200টা, 300টা চুঙ্গা দিলার, সব তো আর সমান না ভাই। যার যে তৌফিক আল্লায় দিছইন, যার যে ওসিয়ত আছে, ও ওসিয়ত আন্দাজা যুদি হে তুমারে আনিয়া দেয়, তে তুমি আলহামদুলিল্লাহ, তুমি খুশ অইয়া খাইতায়, ইয়ে করতায়, তুমিও পারলে তারে সামান্য দিতায়। ইতা কিছু আদান প্রদান না করলে অয় না, খালি একতরফা যুদি খাইবার চিন্তা করো, তে বা ইগু জিনিস বালা না। ও বেয়াইয়ে যুদি সামান্যও লইয়া আইন, তুমি খুশ অইয়া বেয়াইর লগে পইলা সুন্দর করি মাতিয়া, খুশ অইয়া, খাইয়া অইয়া কইতায়, "বেয়াই, ইতা আর কষ্ট আগামীতে করইন না জানি।" ওলা বুঝাইতায়। খালি যেন বেয়াইয়ে আনি দিতা, তুমি খাইতায় ইলা না, তুমিও মাঝে মাঝে বেয়াইর বাড়িত মশা মশা লইয়া যাইতায়। তো এক অন্যর প্রতি মায়া আরো বেশি বাড়িবো। আমার মনে হয়, অ্যাকচুয়ালি নিয়ম অইলো গিয়া, বেটায় তার ফুড়ি দিলাইছে তুমার ফুয়ার লগে, তুমি সিজনেবল মাঝে মাঝে তুমি তুমার বাড়িত থাকি নিয়া বেটারে নিয়া খাবাইতায়। আমরা উল্টা, বেটায় ফুড়িও দিছে আর সময় সময় আনি মশাও দিতো। এ কিগে বার করছে ইতা নিয়ম? আইজ থাকি মনে করো তুমি তুমার বেয়াইরে আগামীতে তুমি মশা লইয়া যাইও। যাও, বেয়াইরে খবর দিয়া করিয়া আনোগি যাও। ওই রে বো, তুই যা, বুঝছি। ওই, আনগি যা। ওইবো না, আমি যাইমু। ওই, তুই এক কাম কর রে। তখন বেয়াইয়ে মশাখান লইয়া আইছইন, তে আর এখান ফিরাইয়া দিবার নায়, বেয়াইয়ে খারাপ পাইবা, আর আমি যাই। তানরে তুরা আগুয়ে লইয়া আই। যাও, যাই। যাও, তানরে আনোগি যাও। ওই যাও, ওখান থইয়া, আর তুই নু তোর হউররে আইয়ারলে বালা করি খুশবাস করিয়া দিস। তুই নু বেটা একবারে বেশি খালি বাপর কথায় থাকস। ও তো বেয়াই বনো দেখিয়ার। মনে হয় গাড়ির বার চাইতরা, নাইলে তো পাইলাম না অনে তানরে। বেয়াই, ও বেয়াই, বড় বেজার অইয়া বনো, এক কাম করে, আগে আপনার মোবাইল কুটা সমঝইন দিবা। জি না, আমি গাড়ি বার চাই, গাড়ি বার চাই। জি না, গাড়ির আর বার চাইন না জানি। আইন, বাড়িত আইন। বাড়িত আইন, আর এগু আপনার রাখি দেন। এগু নিকুয়াকে বেশি জি না, জি না, জি না, রাখি দেন। আমি বড় এক ভুল করছি, আপনার লগে বড় দুর্ব্যবহার করছি, বুঝছইন নি? ইটা আসলে আমার করাও সঠিক অইছে না। আর ইবাদে আপনার ফুড়িও বড় কান্দর কান্দরি। আইন, তুরা আইন রে বা, আইন। জি না, জি না, আইন, আপনে খারাপ পাইন না জানি রে বা। আমি বড় এক ভুল কাম করছি, বুঝছইন নি? আমার বড় মনো আঘাত আইছে। চলোই। আইন, মাত অইছে গিয়া, বেয়াইরে কইয়া। ও গাড়িখান যার গিয়া, গেলাম কিন্তু। জি না, জি না। আপনার ফুয়া বিয়া দিছইন, আনে মশা পাইতা। কিন্তু আজকাল মানষে বুঝে না রে বা। আমি তো এক গরিব, আমার লাখান আর কত গরিবে ফুড়িন বিয়া দিয়া, অউ দিনো, অউ যে সময় আর কত গাইল খাইন, আর অউ ফুড়িন্তে কত খুঁটা হুনইন, কিন্তু বাপে কথা দিতে পারে না। আপনে বুঝবাইছেন করতে আমার ঘুরাই নিতে, ইলাও তো আছে, ফুড়ির রাস্তা বছর খুঁটা দিব, তো বাপে কথা আনছে না, কথা আনছে না। আর আমার লাখান কত বাপ অকলে কত কান্দা কান্দিতরা। আমি সব ভাইয়াইন্তরে কইয়ার দেবা, যত বেড়াইন্তে ফুয়াইন বিয়া দিছো, মশা মশার লাগি ফুয়ার বুয়াইন্তরে কষ্ট দিও না, আল্লায় ধরিলিবো। আইজ যে পারের হে দের, যে পারের না কিলা দিতো। গতিকে বউত বাপ অকলে কান্দিতে আইজ। আইন, বেয়াই আইন। বুঝছইন? আইন, জিও করো না। বুঝছইন, মানু। আইন, আইন রে বা। হ্যাঁ। আপনার ফুড়িয়ে বড় কান্দর, কান্দর কান্দা করে, নিজেও বড় মনো আক্ষেপ পাইলা। বউত বাপ অকলে, বুঝছইন নি? বউত বাপ অকলে কান্দিতরা। চলইন, চলইন। আপনে আমার উপরে বেজার অইন না জানি। আর আমি সারারে কইয়ার দেবা। সব বাপ অকলরে আপনারা রক্ষা দেখুয়া। ই বিপদো ফালাই না, ফালাই না, বাপ অকলরে মশা মশা লইয়া। আইজ মশার কারণে কত বাপ অকলে জান দিতে বাধ্য অইতরা। কত ফুড়িন্তরে ফোন তো ইলা হুনছি। কত ফুড়িন্তরে টর্চার করতে করতে মারিও লাইতরা মানষে। গতিকে আপনারা জুলুম আন করিও না রে বা। আমার বেয়াই বুঝবাইছইন। একটা ফুড়ি পাইয়া পাইলাম, আর বিয়া দিয়া এত কষ্ট।